హాయ్ అండి, గుడ్ మార్నింగ్ అందరికీ. ఇదిగోండి చిలకలు చూడండి, పొద్దున్నే టిఫిన్ చేస్తున్నాయి, ఇడ్లీ తింటున్నాయి. పొద్దున్నే పాలు తాగేసినాయి అండి, ఇప్పుడు ఇడ్లీ తింటున్నాయి పాలతో. వాటికి అవే తింటున్నాయి. మొన్న 3 చూపించాను కదండి, అందులో ఒకటి అది వీక్గా ఉందన్నమాట, అది చనిపోయింది. ఇప్పుడు ఈ 2 ఉన్నాయండి. కొంతమంది ఇవి కావాలని అడుగుతున్నారు. ఇవి సేల్కి కాదండి, మామూలుగా మేము పెంచుకుంటున్నాం. అంటే వాటికి తల్లి లేదని జాగ్రత్తగా చూసుకుంటున్నాము. ఓకే అండి, ఇవి నచ్చితే కనుక లైక్ చేయండి. మా ఛానల్ కొత్తగా చూస్తున్నారు, సబ్స్క్రైబ్ చేసుకోండి. బాయ్ అండి.